안녕하십니까. 척추관절 전문가 부부 한의사 산청김 김경태 원장입니다. 여러분의 사랑에 힘입어 곧 25만 명 구독자가 목전에 있습니다. 조금 더 힘을 내주십시오. 혹시 구독, 좋아요, 알림 설정을 하지 않으신 분이라면 지금 꼭 눌러서 해주시고요. 더 좋은 영상으로 보답하도록 하겠습니다. 자, 오늘은 하루 종일 끊이지 않는 기침, 코로나 이후에 있는 그 기침, 아니면 노인성 장기침을 없애는 탁월한 방법에 대해서 설명드리도록 하겠습니다. 최근에 치료했던 치료 예를 두고 말씀드리겠습니다. 23년도 5월에 코로나를 앓고 난 이후에 가래가 심하고 기침이 계속 진행되면서 밤에 잠을 잘 못 자고 가슴이 답답하고 숨을 제대로 쉬지 못하는 분이었습니다. 그리고 최근에 천식으로 지금 가고 있다고 진단을 받고 소개를 받고 오신 분이었는데 3주 정도 치료했을 때 가슴이 좀 시원하고요. 기침은 없어졌고 가래가 많이 줄었습니다. 가장 좋은 건 밤에 잠을 잘 때 편하게 잔다는 거였습니다. 그리고 실제 치료할 때 누워있을 때 보면 편하게 누워 있습니다. 아, 많이 좋아졌구나 그랬고요. 또 2개월 전에 독감을 앓으신 60대 분 여성분도 가래는 없었는데 장기침이 계속 진행됐습니다. 그리고 오시고 또 치료를 했는데 그분도 좋아졌죠. 마지막으로는 노인이셨는데 감기가 아니고요. 그냥 장기침이 계속 콜록콜록콜록 목이 간질간질하면서 걸리던 분입니다. 그분도 치료를 하고 효과를 봤습니다. 그런데 이 세 분 다 똑같은 치료를 했고 똑같은 생활 관리를 권해드렸습니다. 그 방법을 지금 설명드릴 테니까 혹시 내가 기침으로 고생을 하신다면 꼭 참고하고 실천해 보시면 좋겠습니다. 코로나나 독감이나 감기 이후에 계속 장기침이 오래 남는 것은 감기 이후에 그 인후부가 부어 있어서 계속 예민한 겁니다. 예민하니까 조금만 자극만 돼도 다시 기침을 하고 그러면 더 자극이 가서 예민해지고 이 형태가 되는 겁니다. 그리고 어르신들의 장기침은 폐의 기능이 떨어지고 건조해서 계속 나는 그런 기침입니다. 이 관점을 염두에 두시고 보시면 됩니다. 첫 번째, 반드시 지켜야 하는 생활 관리입니다. 찬물 드시지 말고요. 찬바람 쐬지 말고요. 미세먼지 피하시고 이겁니다. 그래서 냉장고에 바로 나오는 찬물 벌컥벌컥 드시는 거 아니면 찬 음료라든지 찬 과일 한꺼번에 드시는 거 피하셔야 되고요. 찬바람을 쐬지 말아야 됩니다. 너무 추울 때 나가실 때는 꼭 목도리든지 마스크 꼭 하시고요. 또 미세먼지라든지 실내 공기가 탁할 때는 꼭 마스크를 생활해 주셔야 됩니다. 요거는 꼭 지켜주셔야 되는 전제 조건입니다. 두 번째는 폐는 따뜻하고 촉촉한 걸 좋아합니다. 그래서 그 폐를 활성화시킬 수 있는 자리가 폐수라고 하는 혈자리가 있습니다. 자, 폐수 자리는 우리가 목을 톡 숙이면 제일 툭 튀어나와 있는 데가 대추라는 혈자리입니다. 그거는 경추 7번, 경추의 마지막 번호거든요. 거기에서 흉추 밑으로 하나, 둘, 세 칸 내려오면 거기가 흉추 3번. 아래 자리에서 양방으로 1.5寸, 한 3cm 정도 옆으로. 그냥 그 자리가 폐수 자리인데요. 이 폐수 자리가 기침한테는 정말로 아주 좋은 혈자리입니다. 흉추 1번 옆에가 대즈라고 하고요. 흉추 2번 옆에가 풍문이라고 하고요. 흉추 3번 옆에가 폐수입니다. 다 모두가 감기에 중요한 혈자리인데 1번하고 2번은 당장의 감기를 쫓는 데 중요한 혈자리고요. 3번은 폐의 기운을 올리는 거랑 선폐평천이라고 그래요. 폐를 확장시키고 기침을 없애는데 좋은 혈자리입니다. 그래서 이 폐수라고 하는 혈자리를 30분 정도 따뜻하게 해주면 좋습니다. 온찜질로 하셔도 되고요. 저희는 적외선으로 하는데 그런 광선으로 따뜻하게 해주셔도 됩니다. 대신 너무 오랫동안 장기가 나시면 안 됩니다. 아까 제가 말씀드린 것처럼 폐는 따뜻하고 촉촉한 걸 좋아한다고 말씀드렸습니다. 너무 오랫동안 하면 폐가 건조해서 장기침이 더 심해집니다. 그래서 어느 정도 시간을 두고 30분 정도까지만 해주시고요. 그 부위를 따뜻하게 하고 지압을 많이 해주시면 좋습니다. 두 번째는 그 부위가 열이 좀 나야 됩니다. 아침, 점심, 저녁 시간 날 때마다 등 쪽이 활성화될 수 있는 운동을 해주시면 됩니다. 그냥 간단합니다. 팔을 펴고요. 뒤로 이렇게 당겨주면 뒤로 통, 통, 통,
통 쳐주면 거기가 근육이 능형근 쪽이 승모근 쪽이 이렇게 만나면서 활성화가 돼요. 그러면 약간 체온이 올라가죠. 그럼 폐수 자리가 자극이 되고 도움이 되는 겁니다. 그래서 이 운동을 내가 기침 있다라고 아침에 일어나서 30회 해주시면 되죠. 또 중간에 30회 하고 한 번 한 번 해주시면 됩니다. 그럼에도 불구하고 잘 안 낫는다면 저희 병원에서는 그 부위를 실제 침치료를 하고 있습니다. 침치료와 지압은 다르죠. 그래도 집에서 할 수 있는 게 지압이고 그래서 그 부분을 설명드리지만 그럼에도 잘 안 된다라고 하시면 가까운 한의원에 가셔서 침이랑 전침, 약침을 꼭 맞으시고요. 적외선 치료를 함께 하죠. 가능하면 그 치료까지 받아보시면 좋겠습니다. 세 번째는 이 영상을 할 때 이걸 말씀을 드릴까 말까 고민하다가 그래도 말씀드리는 게 낫겠구나 하고 지금 말씀을 드리는데 지금까지 저희 병원에 기침이 심해서 오래돼서 오신 분들이 호재된 케이스는 보면 생활관리도 하셨고요. 침치료도 하셨고요. 그리고 저희 원내 처방인 해수안을 함께 복용을 하셨습니다. 저희 원내에서 만든 처방인데 이 처방이 오래된 기침을 가래를 삭히는데 사실 효과가 아주 좋습니다. 그런데 전화 처방이 되지 않아서 꼭 오셔야 되는 제한점이 있습니다. 그래서 혹시나 생활관리도 하고 마사지도 다 하고 지압도 했는데도 이 기침으로 너무 고생하시는 분이라면 번거롭겠지만 오셔서 한번 처방을 받아보시는 걸 권해드립니다. 코로나 이후에 기침으로 고생하시는 분들 참 많죠. 그리고 독감 이후에도 많습니다. 그리고 나이가 들면서 노인성 해수, 장기침이 계속 오래 가시는 분들도 많죠. 모두 참 힘들어하고 고민스러워합니다. 이게 오래된 기침이 천식으로 갈 수도 있어서 또 걱정이 많죠. 오늘 제가 실제로 치료하는 기침, 오래된 기침과 코로나 이후에 있는 그 기침에 대한 치료 방법을 설명드렸습니다. 생활관리 잘 해보시고요. 그 다음에 마사지, 지압 잘 해보시고요. 그렇게 해서 관리 잘 했으면 좋겠고요. 그럼에도 불구하고 잘 안 되신다면 도움을 한번 청해 보시는 것도 하나의 방법이라고 생각됩니다. 모두 건강했으면 좋겠습니다. 지금까지 적중한들 전문가 부부한의사 산증김 김경태 원장이었습니다. 감사합니다.